अंदर की नमस्ते वेलकम टू समता रेडी स्टूडियो चूप्चे सारी सेमी चंदेरी बट इध आलमोस्ट मन की सेमी चंदेरी का प्यूर लागे बट टेक्स्चर वैज करेक्ट चेपाली अंड इंकोटे मरी एक्व ट्रांसपेरेंट ले सो इत कंप्लीट एटे सारी मोतम वीविंग वस्तु अपड़ ट्रस्ट मी असल वेट उ चला लाइट वेट उ इंत वीविंग वा इला वेट उड़ी बिकाज इट सैड चूप इदा कंप्लीट वीविंग सो इत रेक्सोना सोप कलर अटा डेफिनेट आ कलर कांबिनेशन की मन के एजे लाइट मेजंता पिंक इध कलर लागोचिंदी सारी की ब्यूटिफुल अंदमे लाइक वन्स यू ड्रेप लाइक दिस इला मन स्टेप पैन साइड पड़ते इकड़ एजे वे टिश्यू मेन टिश्यू दजे वे इन केस इदे बॉर्डर का पैन सैड अंड इक सैड वस्ते टू लवड अंत बॉर्डर आलमोस्ट इक कवर अट्ला लेकिन इक नीट चॉर्डर वे अंडे मन की टिश्यू मल्ल वीविंग वे कंप्लीट ऐंटी गोल्ड वो एज यू कैन सी सारी मोतम पैटर्न इलांट अंड मन की पलू इतने इला एंड तरह ये मन की ब्रोकेड को इदे ब्लौज यह ब्रोकेड ब्लौज अंत इक मन की बाडी वे इलान तरह एज की हाँ की अभी डिफरेंस कम एज इला सो इतकोस चूपा और एल्स दिन बनारस ब्राइट ब्लौज एना प्रिफर चयु एट्ला ब्लौजना प्रिफर चयु एज विषयानी 30 अबव एवरना कट्टा हाई उ मेन इपू नैक् अपडेट सारीस एट अंत मेन समर की दृष्टि पेकोनी समर एटे मन की हाई उ मैं फंक्षन अटैंड अव्वाली बट अट द सेम टाइम कंफर्ट अं ग्रांड ऐसी सो पर्टिकुलर अभी दृष्टि पेको सारी पिक जरिए सो मैं नच्छा प्लीज़ चूँ हाइट लेंथ विड्थ एव्रीथिंग प्रॉपर्ली चेक फर्स्ट टाइम एज यू नो ड्राई वॉश कंपलसरी इवाली सारीस सो इत फैंसी सारी का फर्स्ट टाइम ड्राई वॉश इवच्छ तरह इवीं डीटेल्स चेप्पिन तरह जस्ट डिजाइन लो एवेवे कलर्स उन्नायो अभी ब्रीफ चूपिस्ता नेक्स्ट वेरे डिजाइन स्टार्ट अभी मल्ल ओपन चूपिस्ता सो ई कलर कॉम्बिनेशन मन की सारी मोतम इतना लाइक इदे पैटर्न कदा इदे पैटर्न मन की डिजाइन कंप्लीट सारी मोतम साइड मात्रमे टिश्यू वस्तु एज आई टोल्ड यू ग्रे कॉम्बिनेशन तरह पैन साइड चिन्न बॉर्डर वस्तु सो इंदो मूड इदे पैटर्न प्राइस वस्ते प्राइस विषयानी 2500 एडिशनल शिपिंग चार्जेस तरह नेक्स्ट इयर लो सो దీని పైన కూడా చూసినా ఈ yellow పైన వచ్చినా కూడా మీకు గోల్డ్ అనేది కనిపిస్తుంది బికాజ్ మంచిగా బ్రైట్ గా బాగుంది అండ్ చాలా లేటెస్ట్ గా ఉంది ఊర్కే రెగ్యులర్ ప్యాటర్న్స్ లా కాకుండా డెఫినెట్ గా చాలా ఎథనిక్ గా నీట్ గా డీసెంట్ గా మెయిన్ డీసెంట్ అనే వర్డ్ ఎందుకంటే ఇది చూసట్లా నీట్ ప్రశాంతంగా ఉంది టూ లౌడ్ అట్లా గేర్ కొట్టేటట్లు లేదు బాగున్నాయి 2500 లో ఈ ప్యాటర్న్ కంప్లీట్ అయ్యింది నెక్స్ట్ ప్యాటర్న్ చూద్దాం నెక్స్ట్ ఈ సెట్ లో డిజైన్ ఎట్లా వచ్చిందంటే మనకి ఇక్కడ కనిపిస్తుంది కదా కొంచెం डिफरेंट वाई सर्कल्लो मल्ल इला वेव लागे डिफरेंट बहुत ऐक्चुअली कोई इंस्टाग्राम दोको आ टाइप अर्वा पैन सैड मन की चॉर्डर मैं पैरस वे पैतानी बॉर्डर अंड कबल बॉर्डर इन बिटवीन फ्लोरल कंटिन्यू अंटिक मंची वैट टिपिकल वैट सारी इट्स नॉट अ क्रीम और अदर मिल्की वैट कंप्लीट मिल्की वैट सारी चाला रोजल तरह इंत पर्फेक्ट वैट वनकट तरह कांबिनेशन एंटिक इधर डिफरेंट उ ट्राई चेयरेंटे डेफिनेटली सारीस नीन सजेस्टा तरह इदे पल्लू अंड ब्यूटिफुल इला वीविंग वस्तु इधम चूसी कदा अपड़को इंत वेट एक्वते ले एज यू कैन सी इध मन क्लोज सो इला ब्यूटिफुल बहुत सो इतमात्र ओपन चेसी चूप्चन तरह नेक्स्टे कलर्स चूपा दींप मंची लाइट ब्लू सो एव्रीथिंग इलागे उ लाइक ब्लौज अभी चूप्चिट इनको अट्ला व्यूज उड़ी और एलसारी इंकोटे चेक इतनी ब्लौज बिकाज पलू इधे मन की ब्लौज इलागे वस्तु इनका ब्लौजे प्रिफर से अंड इन ब्लौज स्टिचे पनते लाइक अडिशनल पैपिंग अट्ला वेक इलांट मल्टी कलर ब्लौजेस एंटे चाल वाटी टीम अपच्छ बिकाज ना ब्लौजेस चूस्ते अर्थम कदा इनकी यायम असल ऊर के अला टक्न एदा मिक्स मैच वा इध फैशन अट्ठे का डेफिनेट मिक्स मैच अवता है एपड़ता मन की मल्टी कलर ब्लौजेस वस्तो दाने यायम चयु लाइट बेबी पिंक कंप्लीट लाइट बेबी पिंक पीच का नियर टू पीच और बेबी पिंक विथ एंटिक बॉर्डर इट सैड बॉर्डर वे इट सैड चॉर्डर वे कमेंट लता गारु बैंगलूर पर्चे चस्ो तन इवा सजेस्ट मैम यह मध्य कुछ बॉर्डर एक्वे चूँगी अभी सो लता डेफिनेट वीडियो चूंतार कदा इपड़े चुप्तना वीडियो डेफिनेटली इवाई मन चॉर्डर कट सैड अट सैड बॉर्डर सो यो पैन मैं नियॉन यो पैन ब्यूटिफुल बहुत इप्ड वेरे डिजाइन चूदा फस्टे डीटेल पैटर्न अच्छे चूँ के कंप्लीट डायमंड्स पैटर्न लागे
సో ఇక్కడ కంప్లీట్ మనకి డార్క్ యాంటిక్ గోల్డ్ కలర్ తోటి వచ్చి బ్యాక్గ్రౌండ్ వచ్చేసి మనకి గ్రే గ్రే కి పింక్ కాంబినేషన్ అది కూడా కలర్ నైతే రావడం వల్ల మనకి ఇక్కడ సటిల్ గా వచ్చింది డిజైన్ అండ్ ఇందులో గమనిస్తే బోర్డర్ వచ్చేసి ఈక్వల్ గా ఉంది అబౌ సైడ్ అండ్ బిలో సైడ్ యాస్ యు కెన్ సీ మనకి ఆల్మోస్ట్ ఒక 3 టు 4 ఇంచెస్ అయితే ఉంది తర్వాత ఇది వచ్చేసి కొంగు ఈ మధ్య చెప్తున్నాను కదా చాలా సార్లు చెప్పాను కొంగు అనేది మీరు కూడా గమనిస్తే బయట కూడా చాలా చిన్నగా వస్తుంది ఈ బ్రోకేడ్ వచ్చేసి మనకి బ్లౌజ్ సో నేను ఒక్కసారి సారీస్ చూపించినప్పుడు ఏదైనా సజెస్ట్ చేస్తాను కదా ఇట్లాంటి సారీస్ ఇవాళ చూపించిన ఎపిసోడ్లో మీకు అడ్వాంటేజ్ ఏంటంటే వార్డ్రోబ్లో ఇట్లాంటి సారీస్ ఉంటే ఎన్ని ఇయర్స్ అయినా మీకు అంటే అకేషన్ బట్టో లేకపోతే మామూలుగా కట్టుకోవాలంటే మనం ట్రెండ్ బట్టి పోతాము లేకపోతే ఏది ఫ్యాషన్ బట్టి పోతాం బట్ ఇట్లాంటి సారీస్ ఏంటంటే నార్మల్గా వార్డ్రోబ్లు ఉంటే కూడా ఏ అకేషన్కైనా వెంటనే కట్టుకోవచ్చు రిపీట్ కూడా చేయొచ్చు బికాస్ ఈ కలర్స్ ఎట్లున్నాయంటే అంత వేరే వాళ్ళ మైండ్లో రిజిస్టర్ అవ్వదు లైక్ బ్రైట్ కలర్స్ లౌడ్ కలర్స్ పట్టు అయితే ఏంటంటే మళ్ళీ మనం రిపీట్ చేస్తే మేబీ అప్పుడు కట్టుకున్నాం ఇప్పుడు కట్టుకున్నాం ఉంటది కానీ ఇట్లాంటి సారీస్ అయితే ఉండదు సో వార్డ్రోబ్ లో మనం పెట్టిన డబ్బులకి న్యాయంగా 2500 కి మీరు ఎన్ని సార్లు అయినా ఎన్ని ఏళ్ళైనా కట్టొచ్చు అలాంటి కలెక్షన్ సో ఇదే కాదు ఎప్పుడైనా మధ్యలో అట్లాంటి ప్యాటర్న్స్ వచ్చినప్పుడు నేను మళ్ళీ మీకు చెప్తాను సో ఇది వచ్చేసి బ్రోకేడ్ బ్లౌజ్ వస్తుంది ఈ బ్రోకేడ్ బ్లౌజ్ అనేది మీకు ఆల్మోస్ట్ ఒక 10-20 చీరలకి బిందాస్ గా న్యాయం చేయొచ్చు ఈ బ్రోకేడ్ బ్లౌజ్ విత్ ఎనీ అదర్ డార్క్ కలర్ సారీ తర్వాత నెక్స్ట్ కాంబినేషన్ మనం దీంట్లోనే కంటిన్యూ చేస్తున్నాము యెల్లో కాంబినేషన్ వచ్చింది సో ఇక్కడ పీచ్ మనకి సటిల్గా వచ్చింది కలనేత వల్ల అండ్ బ్లౌజ్ ఎట్లాగో మనకి పళ్ళు అండ్ బ్లౌజ్ ఇందులో వచ్చినట్టుగానే దీంట్లో కూడా ఉంటుంది కాబట్టి నేను మళ్ళీ తీసి చూపించట్లేదు నెక్స్ట్ దీంట్లో కూడా ఒక మంచి బ్లూ వచ్చింది విత్ పింక్ పింక్ అనేది ప్రతి దాంట్లో ఉన్నా కూడా దేని కలర్ బట్టి దానికి కలనేత వల్ల ఆ కలర్ డిఫరెన్స్ అనేది చేంజ్ అవుతుంది నెక్స్ట్ కలర్ కాంబినేషన్ ఫస్ట్ నేను కట్టుకున్న శారీ కలరే రెక్సోనా మనం సోప్ కలర్ అంటాం కదా లైక్ యాక్చువల్లీ దాన్ని ఏం కలర్ అంటారు కానీ ఎక్కువ వాడుకలు అయితే అదే ఉంటుంది ఇది కాంబినేషన్ శారీ మొత్తం కూడా ఈ డిజైన్తో నెక్స్ట్ లాస్ట్ దీంట్లో పింక్ మంచి బేబీ పింక్కి డార్క్ పింక్ వచ్చింది డార్క్ అంటే టూ లౌడ్ కాదు ఈ మాత్రం అవుతుంది స్క్రీన్కి దగ్గరగా చూపిస్తున్నా సో ప్రతి విషయం శారీస్ గురించి ఎవ్రీథింగ్ అయితే చెప్పాను డ్రైవర్స్ కంపల్సరీ అని చెప్పాను ఏజ్ గ్రూప్ 30 అబోవ్ అని చెప్పాను ట్రాన్స్పరెంట్ కొంచెం ఉంటుంది మరీ ఎక్కువ ఉండదు అండ్ ఇది డెఫినెట్లీ వార్డ్రోబ్లో పెట్టేలాంటి కలెక్షన్ సో ఇవాళ శారీస్ కూడా మీ అందరికీ నచ్చే ఉంటాయి కదా అయితే ఒక విషయం ఏంటంటే ఒక చిన్న ముచ్చటే అనుకోండి మీతోటి షేర్ చేసుకోవడం అనుకోండి ఏదైనా కూడా లైక్ స్టూడెంట్స్కి ఎట్లయితే టీచర్స్ కానీ ఎంకరేజ్ చేస్తే మార్కులు ఎక్కువ పడితే ఎంత హ్యాపీగా ఉండి ఇంకా వాళ్ళ బెస్ట్ ఇస్తారో అట్లా మాకు కూడా ఏంటంటే సబ్స్క్రైబ్ బటన్ కొట్టేసి మీరు ఎంకరేజ్ చేస్తే ఏంటంటే వావ్ ఇంతమంది సబ్స్క్రైబర్స్ నా వెనుకలు ఉన్నారు అనేది మాకు కూడా ఒకటి ఉత్సాహం లాగా అనిపిస్తుంది కాబట్టి పదే పదే రోజు మీకు చెప్పడం అనమాట అంతకుమించి ఏం లేదు అండ్ బెల్ ఐకాన్ కూడా మీరు ప్రెస్ చేసినట్టయితే ఏంటంటే మీకు నోటిఫికేషన్స్ అనేది ఎప్పటికప్పుడు వస్తాయి కదా అదర్వైజ్ చాలా మంది ఏంటంటే లైక్ మాకు రావట్లేదు అంటున్నారు మేబీ అది బెల్ ఐకాన్ కూడా లైక్ ఆల్ అనేది ఉంటుంది కదా అది మీరు చేస్తే కానీ మీకు కూడా నోటిఫికేషన్స్ వస్తాయి సో అదొకటి దృష్టిలో పెట్టుకోండి ఇవాళ ఎపిసోడ్ శారీస్ కూడా రోజు ఇచ్చినట్టుగానే ఫీడ్బ్యాక్ ఇవ్వండి బికాస్ అది నాకు చాలా చాలా హ్యాపీ అనిపిస్తుంది మీ కమెంట్స్ చదవడం తర్వాత నంబర్స్ వచ్చేలాగా స్క్రీన్ షాట్ పెట్టండి ఎప్పుడు ఇలాగే ఎంకరేజ్ చేయండి సబ్స్క్రైబ్ మాత్రం చేయండి థ్యాంక్ యూ